말씀드린 기도는 여러 가지 근육들이 이렇게 뭉쳐져서 생긴 근육 기둥이에요. 그런데 뼈가 잡고 있는 게 아니라서 근육의 힘이 빠지면 그 기도의 공간이 좁아질 수 있습니다. 술을 마시거나 아니면 나이가 드시거나 아니면 근육의 탄력이 떨어지는 어떠한 원인에 의해서 근육이 힘이 빠지게 되면 이런 코골이가 없다가 생기실 수 있고요. 또 다른 원인은 비만입니다. 살이 많이 찌시게 되면 여기 목 주변, 혀 주변에도 지방이 쌓이게 되거든요. 자연스럽게 기도가 좁아져서 코골이가 생기실 수 있습니다.